恁就有時。恁就有時。你這坐，坐，坐，無，你个噴坐咯。就打著水妹啊。Diri put ka nyin, ka nyin put diri, diri put disi嘛，有个，人生是有。哦，大家就南無嗚嗚萬人，𠊎淡薄啦，買有啲人心肝兩半行路。啊，有个。我呢？Masa做門个，今年做門，做門，做麼門？毋係心病好麼好，好麼，兩個人拖的啦。門个你乾淨你有開个，哈。還係該因為為了到破頂破的，心病無麼定哩啊。你个頭在鬼个，老老呢。啊，頭在鬼个老老呢啊。哎，你們定个心病，沒弄个，無个，就不脫無个。當真無理啊，買攏愛無愛就不倒掉。哎呀，不能。羅振邦，我們人講話聽，白天你啥時間到，然後咱講你苦麼的啊？過年就睏顛倒樣。佢正叫樣咧，無意思啊。屋鎖大門鎖去。𠊎就買，晚上就買洗碗鐘。啊，你自己無，無過去。當像你苦了，無辦法。Apalagi自家樣个，哦，黃金真發樣，哎，大家點點黃金真發啊，免用力个樣。山強做頭路啊，有日子个，有無心个，無心無心慢啊。你來做頭路啦，做到無心無心慢。啊，就會幾百妹啊。開人老阿公啊。像這種生活咧，無心無心慢啊。係吧？係𠊎世界每日讀書樣，真真个走毋得過。細細個都兩下日讀書啊。世界有讀書啊，你啊，無你讀書喏呢，變大就會啊，教會得啊，變大就會啊呢。看个細個就有天氣。你眼角眼看个世界真大真大。眼看眼看个細個就真大真大啦。出來，出來。Korban蘿蔔咩？又korban蘿蔔咩咯？這樣叫人大本先生啊，korban蘿蔔咩咯？ Apa kabar lah kok? Nah, kurang bagus lo kabar lo kan yo. Kabar kurang baik ah. Kan yo kan? 年三廿四分銀行收鐳了。啊，年三廿四銀行來收鐳了，分哦，朋友。Kabar kurang baik ah. Ah. 因為𠊎做賊，你有錢人。第二，𠊎會做出𠊎這條客歌，因為𠊎知𠊎這條歌。毋怕人家看𠊎个身份恁無，𠊎希望上天愛曉照顧𠊎可好。這條路線恁長，𠊎也還愛過，所以𠊎會唱出這條歌。毋怕自家身份愛分人看無，𠊎求天上帝照顧𠊎好好。𠊎做賊人，𠊎也翹起人，老人識講，識到𠊎吂決定。為了錢財，毋知死幾個，留下來做一盞星恁煩惱。這日𠊎會唱出𠊎這條客家歌，毋怕遇到朋友家看𠊎無。阿儕上帝能夠照顧𠊎好好，𠊎只要求天庇佑，平安最好。𠊎知這个世界上人會看人毋起，阿儕做一儕人𠊎也知道理。這日這條歌，𠊎單儕樣唱，𠊎只曉安慰𠊎老婆佮細寶。下一日你做人愛想好好。呀呀，你早上啊，早上啊，早上啊。過來个咩？過來嘛。欸，該放HP。Jadi𠊎這晡日，這晡日Tampalak做ngamen啊，kawan。Bantu saya lagi je。無食米好鬧啦。愛聽Tampalak唱歌4萬塊啊，當愛觀察啊。放HP啊，打機啊。Tukar HP拍拍啊，早上啊。愛聽𠊎觀察4萬塊啊，kawan。Ya，恁樣啊，做𠊎Tampalak觀察啊。啊，世界上人怕朋友家分人打落，分人看衰了，itu biasa。Asal上天無看衰自家。啊，分人看衰，分人打落啦。啊。Lebih baik aku jujur lah daripada aku bohong, kita dah. 你看𠊎毋係啊，看清自家等佢看。啊，大家上天有照顧自家。啊，哪个乖？Jadi dia世界上个人呢，知理不該人，該人不知理吼，知理不知心，世界上那麼無辜。你看𠊎好，𠊎看你好，分鐘啊。你看𠊎好，𠊎看你好啦，世界環境有恁多啊，世界个環境有恁多朋友。自家煩惱無分人知啊，無分人知。那，你分人知了，分人取笑自家啊。Lah kok ada yang posting lah, lah so. Yang ki post, 該了無工作做，人yang posting。Emangnya post lah so maka. Kencot tipu. Ya. 無usaha kan juga. 你把當啊nampak啦。應該，你這個post就燒燒，分𠊎nampak笑你啊。𠊎nampak啦，東西啊，也蠻行啊，做下邊。恁个做下邊落啦啦啦啦啦啦啦。啊，還新鮮啊。啊，你這個Facebook來post啊，post係幾擺啊，post啊，post啊。啊，你這個Facebook來post啊。是吧？哎呀，是吧？你這個Facebook來post啊，該包手燒燒嘛，該還在。啊，nampak啦，年紀大，買斷仔也來蠻快。還吂有開張啊，我講啊。啊，你這post，你這post目珠啦。啊，nampak啦，該年紀大啦，這仔也來蠻快啊。還吂有開幕啊，你這個。啊，啊，你這恁个，你這恁个，該Facebook來post啊，post到手燒燒嘛，該啊。post你咩知，你知你這。啊？啊？𠊎nampak啦，該年紀大啦，當破年紀大，啊，也蠻快。啊？𠊎上頭啊，也恁个白現啊。你這Facebook啊，叫做post咯，哇？你真正memberikan berita palsu个啦，hoax个，是吧？𠊎講這班人呢，才搞搞笑笑啦。啊？佢都毋知笑你个人啊？啊？仲有落海邊了啊？同你兜edit啊？該咩幾擺个edit落去恁樣？啊？啊？該咩幾擺那edit落去？該買幾擺沒有那edit落去啊？啊？Nampak啦，該上頭啊，也吂知有麼个啊，恁新鮮个。好啊，你都做恁个post，𠊎post就燒燒了啊。啊，還吂下妝啊？還吂下妝時啦，𠊎講𠊎買幾擺，你都常常該post人post哦，對天對地毋到誒，買學白，這真正memberikan berita hoax啊。啊？你都毋曉得用出擺Facebook對？藝術人、hoax人，該搞搞笑笑个group个，哦，叫海陸，叫海中个，該memberikan berita palsu，啊，gosip人个kehidupan。為你都毋會笑你，你老朋友講，佢毋會笑你啊？同你都叫頭叫腳啦，千萬毋會笑你个錯哦。啊，boss𠊎買包薯也有了，啊，買榴蓮粿啊，哈？啊？本袂少哩，這個做人个朋友，就你這班人呢，tukang pos人呢，做事業有樣啊。啊。每日細婆包打毛出來啊，該，啊，該發茶廠路又愛古井割到。該無你乜看有台灣香港啊，都有modus無咩，modus啊，啊？啊？看有modus無，騙無？啊？係吧？係吧？唉。啊？無變啊。講真啊，我仰會變？哦，無金多生，金多生。𠊎逐活變逐日bully，你都儕bully，𠊎用死手了啊，死一隻隻了啊，啊？毋係bully𠊎人生生死，大陸朋友。啊，𠊎毋係講佢都係post該post哩post post係幾擺，你都係麻煩毋住啊，該post𠊎。𠊎隻放隻status包手燒燒下嘛，都出个，你都拿包手，拿咧，剛剛出龍手自動出个，我都回收啊。根本就回收啊，kawan。根本就回收啊，大家。根本就會拍啊啦，你聽。我來片了啊，我你榴蓮了。啊，是那崩了啦，全部都回收啊。對啊。人生也係應該死了，講啊，栽，你講，講你栽啊。你乜一日到暗啊，做啊，做到暗啊。今日啊，無開門啊，咋？你毋無開門？半年放了啊，啊，你開有一年了啊，還開門？吂正月半開有幾呢？開咩門？呀，全人傳銷，你傳來買棺材啊？留30半條拍布啊？是哪公哎？你傳恁多哩，你留个過30半條拍布買幾擺？你咪傳半年鐳啊？啊？你留个買，傳來買棺材啊？留个30半條拍布啊？哦，打你人人三廿四做事了。你咧，你咪做你半年了，你咧，何時時咧？今晡日傳恁多哩，留个過人30半條拍布个。啊，搞條風布了，大本事咩？Kan，阿姐，該邊有kan？啊？你們个是哪公呢？啊，叫當百年三廿四做事吧。這裡你，哎，可以看門啊。2025年，這落26年你看門哦，你莫開，你莫開28點哦。哎，你開28點，把電傳了，鐳傳落來啦。30半日條拍布啊。啊？傳落來，你30半日條拍布啊。真講啊，當百年三廿四做頭路。啊，你這無意思了。啊？你真係講講無出來開店啊？開个該你傳你咧，你做鐳咧，人家咧。哎，鐳咧，你雖然傳2萬3萬啊，該你驚怕你傳到了鐳咧，30步呀，你條拍布啊。該人28，人27，也條拍布啊。啊？你條post𠊎當巴拉，post當巴笑人啊。當巴拉，你幾代也吂開張啊？去post𠊎買包手了，買了買家了過來，是那工作就會了電子了，你還來電子了，我跟你。啊，你電子个。Apalagi harian tawang，還電子股啊。啊？个post个電子是哪公里的？啊，積木啊，啊，羅諾啊，啊，啊。發个个半年啊，分𠊎Tampalak先死，佢先死。搞啊，就會个啥先死咧，啊，demi janda先死啊，係吧？Demi janda malah个半先死啊，原來janda malah先死啊。就个禮拜呢，分janda malah幾擺翕死啊。分janda malah逼啊，翕死啊。該會janda malah幾擺大个叫，啊，該个禮拜人munafik，啊。分janda malah咧，janda malah幾擺翕死死啊。啊，張古老吼。Apalagi janda malah，聽聲不見面，聽人樣，哎喲，會認死哦，看个面看毋到，啊，會認無用得咯，啊，對親啊，啊，見到WA電話嘛，啊，討錢啊，kawan，你WA分𠊎啊，樣啊，啊，討錢啊，啊。就買啥个搞搞笑笑个，搞頭搞个啦。往擺𠊎大咬人咯啦。啊。搞搞笑笑，都會該搞頭搞啊。啊，還boss人咯。該搞搞笑笑，該搞頭搞啦。還做siluman啊，還boss哦，人知啊。啊？Apalagi yang dono通用人，个人都放經濟資源，毋會當心六七八九十啊。啊，boss𠊎死忒了。啊。佢boss𠊎買包燒啊，𠊎會笑無用啊，專心寫落去。包燒燒燒，人呢，褲帶燒燒，莫帶廟下龍去撈。啊，該阿龍真無食到𠊎鹿頭膏啦，不大客包。啊，羅海平嚇到啊，連班中風發燒。啊。羅海平買到羅海啊，該羅海無買有膏。包燒燒燒，褲帶燒燒。哦，羅海平是羅海平啊，打開該羅海殼了，無買有膏啊，哦。𠊎經濟資源無balance，你自家丟去吧。𠊎去報Facebook來post人。像你這班post人，當把笑人啊。𠊎知知你這班人呢，這个老師呢，叫人家大老師乜300杯菜，杯上杯下人啊。Apalagi你是哪方？啊？啊，你兜人三也是，你講多歲了，你這个了，講啊，在你是哪方？坐到你下背店，你看那个啊，無開門啊，你傳來賣，你哪方哎？講你這班人呢，傳來賣賣。傳來賣棺材个無啊？甲30步也掉拍步个，人入八人入七兜个。係無啦？有个掉拍步啊咋？啊，傳了鐳啊，傳鐳都嘛無食个啊。佢賣了幾錢个，鐳了下背了呀。賣了幾錢啊？你無傳个鐳啊？買幾多本錢幾多鐳，你無傳啊？啊？你都過去做幾多生理哦？無傳幾多鐳哦？係你傳幾多咧？500噸都算了咧。啊，你還無買啊？分你傳來賣拍布个，掉拍布个人，甲賣棺材个。看這裡班人會笑你嘛？啊，你搏淡白死了，像該亂呢，你無搏人咩人巴生死，人入七人入八啊，講道理不假。啊，講道理人啊，你搏人巴人咩生死啊咋？你搏daripada posting淡白啦，死得了吼。你搏人咩人巴生死，又真心高，大大來人都姊妹又相爭啊，又相死又相殺啊。啊？你無搏人巴人咩生死，該人都姊妹又相爭，其他都相殺死，相殺殺。你搏𠊎死忒，你把𠊎，搏𠊎死忒，𠊎身家了，又留分你得了，tetap留分𠊎細婆啊，啊，留分𠊎兄弟啊，啊，留分𠊎姊妹啊，可能留分別人無難人啊。啊？像你這叫頭叫腳啦，啊，無講咯啦，早早講𠊎又買自家个講落雨陣了，哩哩該該都烏沙沙了，啊，又講無按工友幫人食毋到了，巴拉咩食毋到了啊，你買个了，講中風了，現在死落海邊啦，無打攏了啦。該你有幫同就講，你袂幫同，愛做新單去新苗，做新娘了，啊，係吧？毋係當時六七八九十八年來酒醉啊，酒醉上十多啊。來片，來片。你做男仔人無意思啊！交老婆搭姐該邊，你這班人乜巴郎子。啊，交老婆養細個咧，敢姐去床咧，敢姐去邊，無意思啊！啊。嘿，今日兩個家長啊，做事老闆个posting个當巴來笑你，笑到你咧，還笑，笑你牙齒。來。走你位置啊，分鐘。看你班人啊，地理不改人，改人，改人不地理啊。自家頭那毛烏烏朋友家。看你班人面呢，看呢。恁呢少少啊，恁呢，扎扎啊就呢。講話無算數呀，聽毋到啦。𠊎个禮拜日全部啦，恁呢，叫頭叫叫恁呢，講話無算數啊。講話無數算个啦，無算數个。𠊎看到恁呢，就你。講話無算數，講話咧，毋免錢人个，你看錢多，毋免錢人無算數，錢多變个啦。佢講，你會講个，佢無講了。佢買了，買了價格了。多樣人。食嘛無苦啦，人人變變，人人會啦，記得記得。Hei, Munyin. Besok sekolah ya? 哇，在多八九九啊，九九啊，這個阿良去啊，九九啊。Tobat毋tobat啊，變金牛變成tobat啊。變到啊，佢去到了，該都tobat了。腳趾公樣上山，佢真正tobat了。講大話，啪啪滾个啊。平平滾啊，該佢會tobat了，各位。Tobat啊，該禮拜日啊，該禮拜日有tobat个，就有tobat个咧，合毋會轉海啊。屋裡合毋咧變毋會轉海，跳跳去會轉啊。太夾緊啊，搞忙啊啦，搞忙鋪哈，全部會轉海啊。𠊎請問你兜，你兜post𠊎10過年咯吼。始終分𠊎post𠊎Tampalak post10過年，jadi你兜儕賺到麼个？講白𠊎也講了恁多了，jadi你兜賺到麼个啊？來賓，我打龍，我仔，是南風，也連到花，我个腳，有條腳腳。Jadi你兜賺到麼个？啊？吵到麼个？吵到舌頭有啦，病痛啊！啊？啊？吵到舌頭啊有啊！講無絕對咩，講無絕對了啊！啊？啊？該个生了了死忒啦，有啊，鼓勵𠊎啊！啊？也無寂寞啊！啊？吵到麼个？𠊎無看到你兜biasa bully𠊎過出名，講敗𠊎人咯，𠊎無看你兜盡出名啊。係啊，出名百歲咯，講怪淡巴啦。𠊎無看你兜係老慘啊，出名出名个，講百歲啊。哈？𠊎無看你兜大發財哦。哈？去啊！𠊎無看你兜大發財哦。一屋先無賺到，朋友。一屋咧，會使，會使摘咧，無賺到。啊，飼料使摘个咧，啊，佢飼到了咧，啊，佢知有吹了咧。啊，𠊎看佢，看佢兜玩咧，這班人呢，做一屋个咧，做鐵粉做一屋个咧，佢使摘看佢兜會斷啦。啊，佢全驚狐狸人、黃骨人了咧。全驚講大話咧，啊，佢電腦使摘摘緊去飼到了。啊，電腦咧使摘个咧，朋友講。摘到了啦，啊，佢飼到了，啊，會有見了，有真見了啦，看毋到東西有真見來个，飼到啊，啊，了啦，無佢下飼咧，講白笑上下，飼啊，啊，佢會飼到了啦，啊，佢个平講白笑啊，啊，50條个，啊，三四十條个，佢會飼到了，像个來片啊。啊，變到來片，咩佢出來鐳咧，佢飼毋到咧。啊，因為到而家中人出本佢鐳咧，佢飼毋到。啊，咩佢東北都走出來。啊，佢飼毋到啊。啊，佢反正恁樣做緊。啊，該鋪來佢講啦，講這叫中人呢，開中人無出本佢來講呢。啊，咧無佢个平啊，到救佢來講呢，啊，佢會飼到了，像个田，啊，該無打洞了咧。啊，無打咯，人救你一步無，你救你兩步來，變幾多幾多咯。啊，人救你一步咧，無救你兩人了，幾多幾多。啊，你兩儕水惡到多少哩？剛先毋知咩醫院吊水哦，吊毋知咩哦。啊。啊？該毋知咩哦，毋係大包哦。啊？該毋係大包哦，該毋係電腦乾電腦肥哦，啊，乾平肥平長个都。啊。對啊。𠊎無賣jagung个人，該都post𠊎賣jagung，袂知無用啊！𠊎邊賣，𠊎邊賣先啊，好啊！哈？𠊎貨啊，𠊎無去撿啊，𠊎無去賣啊！啊，淡薄啦，恁幾台啊，也無開無賣啊！啊，錢還細个錢啊啦，還新鮮啊！啊，無做麼个，無，還新鮮啊！啊，台灣恁呢樣啊！啊。𠊎上台灣呢邊啊，朋友，啊，𠊎菜園吂去行時啊，呀，講𠊎較老，人就講𠊎買包數了。哎喲，真係呢，啊，tapi𠊎做到个，該樣啊，搞啊。𠊎做分佢兜30歲，我教个啊。Tapi做出來啊，毋強啊。啊，𠊎因為做麼个，𠊎做咧，𠊎做出來啊。𠊎恁細個佢兜咧，無頭路做啊。Jadi佢無開，無頭路做咧。𠊎淡白啦，挑个人，tapi𠊎搣个多人老師毋閒啊。𠊎搣个多人老師毋閒啊，selalu上擺食啊，𠊎當時放隻炸到啥个，包數燒燒當時咧，包落去。啊？啊，你班人你部分人咧，毋甘願自家啊，佢咧淡白啦，無就衰了喲。騙人香港、台灣啊，這來來，騙咯哈。無就係騙出來來哈。𠊎當時啊，放落去咧，看見你，看見你部分人咧，兩班人啊，啊，佢惹个老師毋閒啊，惹佢笑啊。日日上樓天光啊，惹个老師包，惹个落海邊呢班啊，到你路邊呢班啊，个老師包啊。啊，𠊎當時放落無到別檔啊，做隻簡單啊。啊，啊，做隻簡單啊，啊，容易啊。啊，啊，jadi posisi个電子落海邊啊，啊，電子落海邊啊，有包啊，買榴蓮蓋个啊，包數燒燒。啊，𠊎惹你兜電子人老師毋閒啊，kawan，selalu上擺人呢。像佢年三廿四買東西了啊，新加坡了啦。𠊎淡白啦，都專門搣你兜人牙牙人。𠊎搣个牙牙人啊，等佢毋閒啊，了解嘛，等佢想啊啦。佢淡白啦，年三廿四樣，做了條路了，你个新加坡啊，該落海邊呢班啊，呢班人呢。𠊎意思咧，你係年三廿四半年咯，吼，你已經做開店開半年咯咧，新加坡咧。你都無賺得細鐳啊，人家甲你買下百減下百了咧。呀，恁樣買，恁樣來價錢，恁樣買，恁樣價錢咯。你無講賺鐳生死，你賺你兜啥500、1萬來2萬，等來講，假如你個人兜拍布，人28條啊，去27條啊，個，人命水咧講無你30步啊嘛，係講你賺你兜啥鐳啊。因為當你講个淡白啦，年三廿四做頭路咧。啊？你都無賺你兜啥，甲你減貨鐳啊！哎，kawan，你賺了鐳咧，就會走就會。投資啊！你毋會同佢講𠊎啊，kawan。你年三廿四毋做頭路了啊！你兜係講佢賺你兜中間个鐳，你兜隨隨便便就甲佢減貨補貨咧，走就會啊！啊，𠊎你本身你，本身買拍布料啊，這樣，來講出來个。啊，本身賺你買棺材啊，料拍布。𠊎 sengaja 朋友講，𠊎兩百千會 sengaja 啦，𠊎一下隻人个心肝頭咧，兩百人隻啊，百人真个百人。𠊎 sengaja pas 啦，哇，放喺 video，放五箱，放上摩托去打。啊，一儕都愛買五啊，啊，一儕都愛買五，點買啊？𠊎咪專心放隻 status，包數，燒燒褲，佢就走，毋會帶棉花弄去啦，嘿，無白弄無食，𠊎路頭高啦，白大下包。啊，係落海邊打開个，落海殼完全無交。啊，拍死無走，我不知道，學票未敢轉，比賽去人無錢燒1000頓三包。啊？包數燒燒，褲仔燒燒啊，毋好叫咩話，攏會老家定个老公無喊無去个包啊。我打攏係無食，𠊎兩儕頭褲水路頭高啦，佢完全不太下包。啊，落海邊打開个，个落海殼完全無交啊，拍死無走，我不知道，學票未敢轉，比賽去人無錢燒1000頓三包，殺五草薑，四十零二家，地勢木五時間，啤酒雙窟窿頭裡子。都到廟下弄咧，千萬人就知个人看在啊。佢無干無啥啦。兜啊冷啊冷，你兜狗頭狗腳想愛來，哼！啊！你落海邊打開，你落海半仙嘛，你搞無啊，kawan？你都Tampalak拍死無走，我不知道，學票沒敢轉比賽，去人無先收1000頓轉包啊！啊，拍死無走啊，因為當時走就會啊，啊。𠊎這拍死無走个人啊，我不知道，片尾敢轉比賽，人無先走啊，1000頓轉包。啊。落海邊，落海邊，陳立峰，陳立峰，同樣離婚人呢，你無白弄呢。人都大家狗頭狗腳，哎，陪該陪。啊，毋係都浪錢了啊，當你留言。啊，毋係都浪錢了，七八九十啊。Bos个死忒了，你無識boss，boss若爸若姆先死先哦，又張新家啊。今年到兄弟姊妹又徛到上水簽啊，張新家。你boss Tampalak死啊，𠊎新家會，下年𠊎會阿里話，你實得分𠊎細婆啊，都分𠊎兄弟啊，分𠊎姊妹啊，係無啊？你會，你笑對無啦？你boss Tampalak死，係boss Tampalak死哇，還搞搞笑笑个該group个。你boss𠊎 Tampalak死，才你見知啊，你無boss若爸死得了，還有人家會寫白包分你，有得鐳。啊？你boss𠊎死忒，你想賺該白包鐳咩？幾擺？騙人啊，年三廿四了啊！你boss Tampalak死忒了，你想啊，哦，你禮拜日時轉科無，就是boss𠊎死忒了，係吧？哦啦，boss𠊎死忒，你是領白包鐳个個人，兜係個人咩？幾擺？啊，那你个你Facebook都會騙出樣嘿。啊？你是愛領白包鐳啊，朋友較注意啊喏。你破被騙出，你个白包鐳啊，佢boss𠊎死忒咯。啊，你都記得記得啦。啊，佢boss𠊎死忒啥啦，記得，你問問啊。佢賺个白包鐳哦。哦，但係話有幾個人啊？狗頭狗過boss你个，當時你這個就是，哦。哎，轉到過來。想毋識𠊎，會認識你。𠊎認識你，在Facebook裡。成下看到在𠊎心裡，真真對你有意思，等𠊎轉去印尼，將來你。你毋會落雨，你毋會想佢，想來想去無意思。阿三，你知𠊎也愛到你。啊啊啊啊，sayangku，你就𠊎个sayangku。等𠊎轉去印尼，兩儕來調劑。你毋會落雨，你毋會想佢，想來想去無意思。在𠊎个心上，𠊎愛了你。啊啊啊啊，sayangku，你就𠊎个sayangku。等𠊎轉去印尼，兩儕來調劑。啊，𠊎唱个苗阿龍樣，等𠊎轉去印尼，兩儕來調劑，樣那苗阿龍呢？啊，苗阿龍唱个調劑个，你講是用當巴拉用，等𠊎轉印尼，兩儕調劑个基地館啊，你好死啊！啊，苗阿龍唱个調劑个，啊，連个幾擺脫手分𠊎看。佢幾擺苗龍幾擺脫手分𠊎看啊，佢个人啊，个人最烏仔來了。打電話，趕緊跑出去看。苗龍，𠊎幾擺呢，𠊎年年有過去哈，這地方人長鋪。啊，像人人个啥清楚，無分人念啊。到啊，像這班个咧，無無雜雜樣，我落來拼了咧。但有老婆呢，還會來你去錄幾個好東西啊？啊？電影个台幣電影喺度，這個，懂啊？還有𠊎電影喺度，𠊎袂出路樣啊。啊，毋會贏路樣，佢袂出了啊。你去錄幾啊？佢老歲數男子人，啊？像這樣人呢，本人个幾擺翕死啊，來片，拿到多多幾擺無出現在去。啊？哈，恁呢講啊，恁呢講啊，啊，講這操作咧，實得啊，搭个面呢，我有風風進去个搭个面呢，啊，搭到過年呢，30步，30步沒嘛，啊，像這一般人呢，這30步也咧，搭佢嘛，搭搭在佢啊，啊。30步也啦，搭佢，搭佢，啊，搭个面呢，咁嘛無錢。啊，無，外片嘛，真个幾百幾萬無錢，都有走走。啊，該無打攏上个，佢做了，學毋到啦，你聽講到，無在禮拜到轉來還叫，哈。啊，還叫，無本事咯，無人煮飯咯，啊，煮印度麵咯，毋知買太幾百人咯。啊，我那攏都學了，還平常時咯，學毋到了，聽佢學了，學毋到。後來見幾句哦，死鬼在，死鬼在，像那吊上來啊，你講，咁嘛無食啦。親人講你恁多死鬼，這說句話，人大大个相，無教育，無，皇帝無放過啊，照說。啊，那人大大个啊，無事你都樣會知，無事啊，一起起上。啊。你放佢來講，Tampalak又有無借相个，基本你gratis四百個月，還毋用，頭500千个一條个。啊，𠊎咧無辦法gratis个。還毋用送水打結个朋友啊。佢也想要个鐳咧，無樣無隻啊，吼。你話到好啊，你知做點做个，曉幫助啊。你這買啊，無食食个人，nggak boleh ya itu ya. Nanti sakit loh. Ya. 你看video啊。 Bukan lampu. Wah. Cái nào mặn cũng có kia. Đến ra đây. 你買有巴拉咩？啊？我那個會痛呢。從來愛是沒有結果，沒有任何回響。你的一切，永遠將會是我所有。如果你是我的傳說，浪漫就長地久。追夢的人，為你在等候。天長地久有沒有？當完全是說太多，因為夢和這樣面對殘有。Tampalak coba tanya, Soso, sudah siapin kopi belum? 𠊎會沖杯kopi啊，根本樣會沖。啊，你貴便宜貴啊。你看。你講啊，mau bilang gue bodo amat，你講啊，mau bilang gue, gue bodo amat，你啊。𠊎來片先，𠊎斷褲立个啊，斷褲啊，來片，立个聽下可以。啊，你分咩啊？